দেখার লাগি আইছো না খাইবার লাগি আইছো? খাইলে খাইবা। তা আমার বড়দারে লইয়া আজকে আমরা আইছি সিলেট সদরর পশ্চিম, সিলেট যেটারে কয় পশ্চিম সদর, সিলেটর পশ্চিম সদর। পশ্চিম সদরর হাওর অঞ্চল যেটা আছে, যেটা লামাকাজি পূর্ব পাড় থাকি খালপাড় তালুকপাড়া রাস্তা, যেটা ডুমখাল অইয়া যাওয়া যায় বাধাঘাট, অউ রাস্তা বায়দি কিছু হাওর অঞ্চলর দৃশ্য আমরা দেখাইমু। বাবা, কিতা খবর? তো ভালা। বড়দারে লইয়া আইছো, বড়দা। তো যাই হোক, আমরার বড়দা লগে আছে আজকে। বড়দা, কিছু কও তুমি, পানির অবস্থা কিতা? আমি তো আপনারে কিছু কওয়ার না। হ্যাঁ। আসলে আপনে যা কইন তাই মাইনা নিছি। আপনে আমারে 100 টেকা রুজে সাইনবোর্ডও আটাইছইন, আমি মাইনা নিছি। আচ্ছা, আর কইয়া গা বড়দা গাড়ি দেখতো, আর গাড়ি। বড়ার লেচু খাইলাম, গাছর কইয়া দিলা খাইবার লাগি, চুর বানাইছইন। ওই, ওরা তোমার ওরা লাগিয়ে দিব বাবু। তাও আমি মাইনা নিছি। আচ্ছা, আচ্ছা। আপনে যেটা কইন আমি মাইনা নিছি। আচ্ছা, আচ্ছা, বড়দা। এখন আপনে আমার নাম লাগাইছে বড়দা না গর্দা, আমি পুরা বুঝতে পারলাম না। গর্দা অইলে তো খাসনদানি, আর বড়দা অইলে তো বড় ভাই। ওই, ওই, ও বড়দা, বড়দা। হ্যাঁ? গর্দা না, বড়দা। বড়দা, তো এই যে বড় ভাই সমান। তো যাই হোক, বড়দারে চিনিয়া রাখউক্কা, আপনারা দেশ বিদেশে যারা আছইন। বড়দা আমরার আহমদ আলী ভাইরে আমরা বড়দা ডাকছি, কারণ তাইন করে তো কলাম গাড়ি যাইতে অইবো। বড়দা বাদে গাড়ি দিয়া মারিয়া বিপদে ফালাইবো। বাবা, বড়দারে লইয়া আইছি, বাবা। তো বড়দারে একটু পরিচয় করাই দেওয়ার লাগি সবর লগে। আমরা মোটামুটি বড়দারে দিয়া স্টার্ট করছি, আর শেষ করমু আমরা আরেকজন আছইন তাইরে দিয়া। তো আসলে হাওর অঞ্চলে পানি দেখাউক্কা, বড়দা পানি দেখাই এখন না কিতা? পানি দেখাই, আর আমরার ক্যামেরাত আছইন আমরার হোসেন ভাই। হ্যাঁ। তাইন আমরারে সহযোগিতা কররা, আচ্ছা। সহযোগিতা। এর লাগি আজকে আপনে আমারে ফিরিয়ে দিয়েছেন। এই যে আপনারা যা আমার করবার করে দিউক্কা। বড়দারা, আমি সাধারণ বড়দা ইদানিং খানি অর না, বড়দার খানি খুব কম, ওর মুখর রুচি একবারে বড়দার কমি গেছে গিয়া। বাবা, পেট তো টানাইল আছে। পেট মোটামুটি এতো হালা অই গেছে গিয়া। বড়দার খানি, আপনারা যদি বালা কুনু মেডিসিন পাইন, বড়দার মুখর খানি রুচি বাড়বার লাগি একটু তা বড়দারে ওষুধ ওষুধ দিবা, যোগাযোগ করবা বড়দার। আপনে আমারে কিতা কররা? ও কচুরি ফেনা, তা ফেনা খাওয়াইলে কমবো নি? ও, হয়, হয়। ওই। ও, চাচা, ও, চাচা দেখাও, কিতা কইতো কউক্কা আবার। তেল লাগতো না। মানে ওটা সার সারা বাজ্জা খাইলে বড়দার রুচি অই যিবো। ও, তে তো ভালা ওষুধ পাইছি আমরা। হ্যাঁ। যাই হোক, ডায়াবেটিস বা পেট, ওটা রুচি বাড়বো, বড়দার ওষুধ পাইলিছি আমরা। বড়দা ওদের এটা ফ্রি, তারা এখান থেকে ফ্রি দিবা। জানি তাই। ও, জানি না, আমার থাকি যা আছে সব বাবা দিয়ে। ওরা মানুষ নাই। তো ঠিক আছে, বড়দা, চলো আমরা একটু গাড়ি স্টার্ট দিই। সুন্দর জীবনের কোনো মূল্য নাই তো, কারণ হইছে নৌজু বাতাস সবাই আর। বড়দা ড্রাইভার হিসেবে আজকে আপনি বড়দা নাম জি, আমি আছি, আমি আছি। উঠো গা, উঠো। বিকালে আবার আসুন, লিয়ে যাইব কি? বড়দা গাড়ি উঠতে একটু দেখাও বড়দারে। আমরা বড়দা উঠরা, বড়দা লাগি সেকেন্ড কইনার দরকার। হ্যাঁ, ইয়েস, ও তো বড়দা স্টার্ট লইরা, তাইলে গাড়ি লাগাল পাইন না আগে একটু। হকলতা মিলাইয়া রুচিও কমছে। সবটা মিলাইয়া বড়দারে একটু আমরা আজকে ভিজিট করাইরাম। বড়দারে মাতাইয়া যাইও, বড়দারে মাতাইয়া যাইও, বড়দারে মাতাইয়া যাও। ও বড়দার ছোট ভাই, সুড্ডা, সুড্ডা আই উঠছে না করে দিও, যাও। সুড্ডা, আবার আমি উঠতাম কোন জাগা কইবা ভাই যাব বল। ইয়া মালিক, আমিও তো হুরুনি, যে অনো বইতাম। আমার অবস্থাটা দেখউক্কা চাই। হ্যাঁ? হায়। ও বা, বড়দা, এখন ইলা অইলে তো আমি উঠতে পারতাম, আর ঠিক আছে, যাও গি। আপনি আমার কান্দো উঠে যাও, বড় ভাই। অসুবিধা, ছোট ভাই আছে তো। রেদওয়ান ভাই, লগে থাকউক্কা, আজকে আমরা বড়দা আছইন লগে। ইনশাআল্লাহ মজা অইবো। আর সুরদা অকল বই থাকছইন। কিতা রে সুরদা? কিতা খবর? পানি কমছে নি? পানি কতখান আছিল? অনো আছিল নি? বহুত পানি কমছে না নি? হয়। ঘুরে যাও, আমরা ঘুরে যাই দিনে। ঘুরে যাই, ঘুরে যাই। বড়দা লাগে ওই তো গেলাম আর। যাও, অইছে। যাও। আসলে আমরা এখন আছি সিলেটর পশ্চিম সদর, যেটা সদরের পশ্চিম। ও পশ্চিমে আমরা আছি, আমরা আপনারারে দেখাইরাম সিলেটর পানির অবস্থা, পানি কমি গেছে। ও দেখউক্কা, ইতা রাস্তাঘাটো মনে হয় পানি আছিল, ফেনা তুলিয়া ডেরি মারিচ্ছইন। ইতা খাওয়া যাইব নি বা, বড়দা? সার অইব নি? সারর লাগি রাখছইন। প্রচুর পানি এদিকে আপনারা দেখা, হাওর অঞ্চল। তবে পানি কমি গেছে, ওটা ওই বড় বিষয়। আর মাছ মারিয়া আইরা আমরার বড়দায় দেখছইন এখন। আর ইবাদি তো ইটা করে মনে হয় পানি আছে, না নি? কিতা কও? আমরা 2020 সালো পানি দেখাইছিলাম আইয়া বাড়ি, এবার আর আইতাম পারছি না, টাইমে কাভার অইছে না। তো, ও মাই গো মাই, বড়দা গাড়ি আস্তে চালাই। ইটা তো শুনি না কিতা বা। বড়দায় তো যা কররা। বড়দা কম করে চালাইও না, ফালাই দিবে আমারে। আমি তো ঘোড়ার মাঝে বলছি। কিতা অইছে? বড়দার কিন্তু বিন খাইলা না কিতা? ভালা আছইন তো? অয়। ও ওটা ইতাবাদি গরিব মানুষ অকল বেশি। জানো নি? ঘর দুয়ার চলের কাম, অউ দেখউক্কা পানি। আসলে পড়ন্ত বিকালবেলা তো, আর খুব ভালা লাগে। ভালা লাগে পর্দা। তেল জ্বললে গাড়ি জ্বলে, কিতা গোপাল ফুটি, ভালা লাগে বর্মু আর। ভালা লাগে। অউ দেখো, কত পানি রে ভাই। আমরা দেখাইরাম আপনারারে, পানি আর পানি। এই না। এই না, হয়ে গেছে। আফা তুমি ভাই গো, রিদা, রিদা আফারে তুকাই যায়নি। যাই হোক, hello, thanks brother, your hard work, thank you. ইয়া, যে পানি বাদ, এই রে ভাই পানি যায়। বড়দা পানি দেখছো নি ইলা তুমি আর কোনোদিন? না, এই একবারে আগে কুমিল্লা দেখা যায়। কুমিল্লা দেখা যায়, না, ওরা সামনে ভাই। বাহ, পানি কমছে নি? ওয়াও, আজকে বড়দারে লইয়া আইছি আমি, ও আমরা বড়দা, সামনে বলো। ও মুরব্বি, পানি কেমন কমছে? একথা তুইব নি? কমর ইমা কমছে নি? না, না, অইছে, দেখা যার, দেখা যার, অসুবিধা নাই। এটা মাতউক্কা, সমস্যা নাই। বাংলাদেশর ঐতিহ্যবাহী চিত্র বা এগুলা। তো ঘরো পানি উনি আছিল নি? পানি আছিল, কমছে নি অখন? কদিন থাকি কমছে? কদিন থাকি কমছে? তে তো আরামেউ আছইন না নি? আজকে বুলে বাড়ছে পানি কিছু? বাড়ছে পানি? আজকে ঠান্ডা বেশি না গরম বেশি আছিল? গরম লাগছে না নি? আম কাঁঠাল ফাকতো। ইটা হাওরর নাম কিতা? জিলকার হাওর? সারা জিলকা নি? অনো নু কইলা না, ইটা জিলকার বাবাজি কইয়া দিছলা। জিলকার বাবাজি আছলা নি অনো কুনুখানো? দেখিবা আর অখানতা বুঝি লাইছে, জিলকার বাবাজি বুলি আছলা অনো। জিলকার বাবাজি কুনানো আছলা? কিতা করতা এইন? কিতা গাইতা? মানে জিলকার বাবাজি কিতার লাগি কইন ইখানরে? হ্যাঁ? কিতার লাগি কইন? কিতার লাগি কইন রে? পাইছে, কইছে। কারে পাইছে? পীর ফকির অকল। না, একটু খুলিয়া কউক্কা, বুঝি দে আমরা, একটু খুলিয়া কউক্কা। আপনে তো কইতা পারবা, আপনে পুরানা মানুষ, কউক্কা। কউক্কা। জিলকার বাবাজি কারে কইতা? কও না কেনে, ওদের সামান না কিতা বইয়া আনলা, ওটা বইয়া। কউক্কা, কউক্কা। আমার বইয়া আনিলা, ও, ওই। কিতা সামার বইয়ানি? সামার কিতা কুনানো আছিল? এই তো গোয়ালর বান্ধে বলে। হ্যাঁ। আর? ও, ইটা মনে হয় পীর সাব। ও লাগছে জিলকার বাবাজি। আই বেটা সামার আছিল নি? হ্যাঁ, তারা মনে করছে না পাইয়া পাইছে দন। বুঝছি, বুঝছি। একটা গান গাইলাও চাচা। গান পাও নি? দেও বেটা, দেও। ইতা আমরা অইলাম শখর মানুষ, এটা গাইলাই। গাইলাও বেটা। আমির উদ্দিনর এখান গাইলাও। গান জানি না, গান আমরা কিতা কইতাম। গান জানি না, কই যাচ্ছ? ও, আমরা আছি আজকে আর আরক জিলকার চাচাজিরে পাইছি লাগাল। জিলকার আরো আইয়া। অখন জিলকার চাচাজির গেছ থাকি একটু মজা করমু নে। আর পানির অবস্থা অইলো গি ওটাও, সিলেট সদর পশ্চিম, পশ্চিমর অবস্থা বালা, পানি কমি গেছে। তো গতকালকে আপনারা দেখছইন যে আমরা ফেঞ্চুগঞ্জ মানে কুশিয়ারা নদীর পানি বাড়ছে। কুশিয়ারা নদীর অবস্থান আজকে আর জানাইতাম পারছি না, আগামীকালকে ইনশাআল্লাহ আমরা চেষ্টা করমু আপনারারে কিছু জানানির লাগি। তবে সুনামগঞ্জর দিকেও পানি কমের। তবে বন্যা পরবর্তী যে আসলে সংগ্রাম যেটা মানুষর, বন্যা পরবর্তীতে মানুষর ঘর বাড়ি নষ্ট অইছে, মানুষ ঘরো ঢুকতে পারের না, অনেক ঘর দুয়ার, কাঁচা ঘর দুয়ার নষ্ট অইগেছে। এরার লাগি কিছু বরাদ্দর ব্যবস্থা আশা করি মোগলগাঁও ইউনিয়নো অইবো। চেয়ারম্যান সাবে হুনছি লিস্ট উট করছইন, তো তারা যেন পাইন না কিতা। আপনার ঘর নষ্ট অইছে নি? অইছে। ঠিক আছে। আচ্ছা, তো এটা অই যাউক। না বা, গানের অই যাউক। হালকা হুড়মুড় অই যাউক। না, দুই তিন লাইনর অই যাউক। তোমার বক্তব্য কইলাও, কইলাও, কইলাও। ওটাও কইলাও। সবে দেখবা বেটা, তুমি এলা করিও না আমরারে। তুমি রে বা, আমরা দাদারে, তোর মাধ্যমে আমরা কইনা বেটি একটু মিলাই দেও। আচ্ছা, কইনা বেটি পরে পাইমু, ইটা অখন। ইটা অভাব নাই। তুমি খালি কইলে কিন্তু পাইলিবা। কইলাও দাদা, কইলাও। না রে বা, দাম বাড়াইও না, কইলাও। হকলে কইরা তোমার, হকলে জানো করি তো কইরা, এলাকার নানি। ও তো আমার আরেক মুরব্বিও আইয়া বইছইন। তে দেখছো নি, ইটা না করিও না পারে না। মুরব্বি। হ্যাঁ, কইলাও। ও, উঠি যাও, উঠি যাও, সব উঠি যাও। আমরা অই যাও, উলি একটা অই যাও। বাবা তোমার দরবারে সব পাগলের খেলা। অই যাও। অই যাও, কইলাও, চাচা কইলাও। দূর বেটা, আমরা গাইমুনে, তুমি খালি শুরু করো, গাইমুনে আমরা, হ্যাঁ। শুরু করো, গাইমুনে। তুমি খালি স্টার্ট দেও বেটা, আমরা গাইমুনে, স্টার্টটা দেও, খালি চাবিটা। আমি তোমার খান্দার মানুষ, এবার চিনিও মাতা, এরম কও। কইলাও বেটা, অতজন মানছে কইরা। কইলাও, কইলাও। কইলাও, গাইত উঠবায় না বাদে, অখন না, গাইত বাদে তুলমুনে। গাইত বাদে তুলমুনে, কইলাও। দেখো, যাও, আরেক মুরব্বিও হাউস কইরা, যাও। দেখো, অত মানুষ। ইয়া, সবে ধরছে। বাবা, তুমি কোনটা কও তোমার দাদারে? ওই তো। পাঁচটা মার জমে গেছে। ধরো, আহমদ ভাই, আমিও যাই খান্দাত। ওই যে তো এটা। হয়। কও। কও, ওই যে তো, আমরা যাই, লাগাল পাইছি, হয়, দাদা কইলাও। দাদা কইলাও। বাবা তোমার দরবারে সব পাগলের মেলা। ওটা নেই। ওটা কও। ওটা কইলাও। কইলাও, কইলাও। এই হুসেন তোর সাথে রেকর্ড করে, ধর। সুন্দর করে কইলাও। না রে, বা দূর বেটা, চাচা, ইতা অত মাইনষে কাজ করে বেটা, আমার দোয়া আছে। ও তো কমেন্ট করছেন, গাও বা চাচা। ও দাদা। খুব সুন্দর ফুলিয়ে কমেন্ট এটা করছে। খামা লাগবো বেটা, খামা লাগবো। খামা লাগবো। খামা লাগবো আজকে। না রে বাবু। ও বাবা, দূর বাবা। গাড়িটা হইবো আমরা। আমরা আজকে সময়, আজকে আমরা বালা যাইতো। ও বাবা, শুরু হয়ে যাক, বাঁচি দিবে। যতক্ষণ পাও, ততক্ষণ জেল ফাঁসি করতে আমি আছি। জেল ফাঁসি কিচ্ছু না, আমি আছি লগে। ও, দরকার লাগে বেগু কুলিয়া নাচমু। যাও। বিসমিল্লাহির মনে করো কদিন, আচ্ছা, মনে করো। ইয়া আল্লাহ। তোমরা কোনো ভাষা কইলা। তোমাকে আমার মনে চায় রে বন্ধু। দেবা, দেবা তো। তোমাকে আমার মনে চায়। তোমাকে আমার মনে চায় রে বন্ধু। আহা। তোমাকে আমার মনে চায়। দিয়া ভালোবাসা করিলে নৈরাশা। হ্যাঁ। তোমার অন্তরায় রে বন্ধু, তোমাকে আমার মনে চায়, তোমাকে আমার মনে চায় রে বন্ধু, তোমাকে আমার মনে চায়। ঠিক আছে, ঠিক আছে। লাগাও, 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 সুন্দর লাগে। ওই তো, ওই তো, ওই তো। একটা কইলে ভালো হয়ে যায়। কইলাও। কইলাও, চাচা, কইলাও। যাও, যাও। লাগছে, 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 লাগছে। এটা হিন্দি গান চলে, হিন্দি। লাগাও। না রে ভাই, দিকে দাও। সুন্দর লাগে, সুন্দর লাগে। ও, না, চশমা লাগাও। চশমা, চশমা দেও। অনু কইন আনতে লাগে। কইলাও। এই কইলাও। দর্শক করে দিও। বেটা মনে হয় রাইত হয়ে গেছে। এই করে দিও, দর্শক করে দিও। আও, কইলাও। কই না। আগে কি সুন্দর দিল। না, না, কইবা। মনে হয় না, গান মনে হয় না। কোনটা মনে হইছে? যেটা তোমার মনে হয় ওটা কও। সালাম বা, আমিরুদ্দিন লাগাইলাম। আমিরুদ্দিন একটা গান গাইলাম। তোরা মনে হইতো না, আমার এটা গাইনো তা। এটা মনে হইতো। গান গাই না, ওটা গীতা কইতাম। ও, তো তোমার কমলার বনবাস। ও, তুমি গানটা গাও রে বা, তুমি নাইলে মনে হইতো। আমি তো কইলাম আগে। কইলাম। আরে, তুমি আগে গাও, ভাই। কমলার বনবাসের গানটা গাইলে, ও, না, কইলাম, আমিও তো শুনলাম। কও, কমলার বনবাস। শুনো, এটা আইতে আইলে এই বই। ওই যে বেদের মেয়ে জুস না, ওখানে তো গাই। হ্যাঁ। কত দর্শক দেখা যায়। এরে, হ্যাঁ? এক ভাই তালুক পড়া লাগাইয়া, মোল্লার গাঁও লাগাইয়া, ও, ওটা গাইলি ভালো। সব জাত গান গাইলাও। ও, গাইলাও। ও, ওরা সব গাইলাও, গাইলাও। গাইলাও বা। চাচা, শুরু করে দেও, আঞ্জা হইছে। আঞ্জা গেছে, চলে যাবো। সময়ের বন্ধু তুমি সময় জানো না, অসময় বাজাও বাঁশি, গানে মানে না। যে সুন্দর কণ্ঠ লাগে তো। সময়ের বন্ধু তুমি সময় জানো না, অসময় বাজাও বাঁশি, গানে মানে না। মাত্র না দেখিলে মন হয় রে পাগল বন্ধু নয়নের কাজল। অসময়ের বন্ধু তুমি সময় জানো না, অসময় বাজাও বাঁশি গানে মানে না। ও বন্ধু আয়ো নিরালে, রেখেছি মালা দিতাম তোর গলে, বন্ধু আয়ো নিরালে। অসময়ের বন্ধু তুমি সময় জানো না, অসময় বাজাও বাঁশি গানে মানে না। বন্ধু, অসময় বাজাও বাঁশি, প্রাণে মানে না। হইছে, হইছে, সুন্দর। চাচি আছইন নি? চাচি আছইন নি? বাবা, শুনি রে বাবা। চাচি গেছে। চাচি গেছে নি? চাচি গেছে গেলেই তো আমি গান গাই রে। চাচা বিয়াতি নাই নি? আমি আর নাই, নাই, দাদি নাই, দাদি নাই, দাদি নাই। 18 বছর। ও, বাচ্চা উচ্চা আছইন তে? এমনি আইছে 18। কটা? বাচ্চা বড় বড়। সাতজন আছে। ওষুধ তো খাও। তে চাচি কই? চাচি মারা গেছইন নি? আচ্ছা, আল্লাহ এ চাচি বাদাত। যাই হোক, আমার খুব মায়ার চাচা, খুব পুরানা চাচা, দেখলে মনো রাখি, কিন্তু আমি জীবনে পয়লা পাইছি না। কিন্তু মানে ভালোবাসা এমন ভাবে হইছে, বুঝা গেছে যে কত বছর আগে, তার যে গান আছে না, তোমায় দেখলে মনে হয় হাজার বছর আগেও বুঝি ছিল পরিচয় আমার, এমন মনে হয়। আসলে এটা হইলো গিয়া অন্তরের একটা মায়া। আমরা আসলে আজকে একটা মজার ভিডিও দিতাম চাইছিলাম আমার অঞ্চল নিয়া। সুন্দর একটা ভিডিও দিছি। আমরা চাচার লাগি আমরা সবে দোয়া করি। ইতা মজার মানুষ আরো থাকতো অইবা, হ্যাঁ? না, হেরান হয়ে গেছো না, আর কত গাওয়াইতে? না, না। আর না, আর না, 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 চাচা না গাইতায়। তুমি তো খুশি হইয়া গাওতে, আমরা গান শুনবো। তুমি আর দিন আইও। বেজার হয়ে যাও, বাদ দিলে। আরে বাবা, বহুত কষ্ট দিছি তোমারে, যখন আর কষ্ট দিতাম না। তুমি কিতা কও? ও সাগর ভাই, হ্যাঁ? এনো আমরা রোমান্টিক একটা টাইম আছে, ও টাইম মতো আইও, হইব। টাইম কোন সময়? তুমি আইবা 3টার সময় একদিন আইবা। রাইত নি? দিন, রাইত আমরা থাকি না, আমরা দুইজন ইনো সময় আছে আমরা। আমরা দিনো ক্লাস করে যারা দিনো বয় ক্লাস। দিনো 3টা যাইতাম নি? পাইমুনে আমি লইয়া পারিমুনে, আমার কাছে নাম্বার আছে। ঠিক আছে। তো যাই হোক, এবলা পানির খবর বর কইলা, পানির কিতা উতা হইছে? পানি তো বাবা রাতির মতো দিন। হ্যাঁ। ওটা আল্লাহ দিলে পাইছি। আচ্ছা। আমার একটা ছবি লইছে, বাস, স্যার, চশমা লাগাই দিয়ে যাবো। চশমা লাগাই, আন্দাজ লাগে। আন্দাজ লাগে। আগুন, আগুন, আগুন। ওটা গেলে লাস্ট। বুঝতে পারছো? ও বাস, ক্যামেরা আবার চলে। মন আল্লাহ কিনারা লওয়াইছন। হ্যাঁ। বুঝলাম। আগে আতরিছো নি? আতরিয়া নানি। পানি গেলে যে আমরা হাতরিয়া বাতরিয়া, আর রাস্তাও নাই আইছি। চশমা এখন কত লইছেন? হ্যাঁ? চশমা কত লইছেন? 35 টাকা। মাগনা পাইছি, আল্লাহ দিছে। মাগনা পাইছি। সুন্দর লাগে। আন্দাজ লাগে। লাগে রাইত হয়ে গেছে। সামনে না থাকতো। বেজার হয়ে যাবে বাদে। বলে বাদ দিয়া, দিয়া বাদে। মারতা তুমি উষ্টা উষ্টা হয় ওটা নাই। আচ্ছা। তো যাই কি করে যে কোস্টার এখানে আছে, এখানে যাইতো না, এই ভাই, ভালো দাও, দোয়া করে জানো। চ্যানেল আছে নাকি তো? হ্যাঁ? চ্যানেল। আর সিলেটের magazine YouTube channel. যাই হোক, আমরা আসলে অনেক মজা করলাম। এখানে এই এলাকার মুরব্বী, উনি খুবই প্রিয় একজন মানুষ, সবার ভালোবাসার মানুষ, সহজ সরল মানুষ। তা আমাদের কাছে অনেক ভালো লেগেছে, আপনাদের কাছেও নিশ্চয়ই ভালো লেগেছে। আমরা আসলে মূলত এসেছি যে সিলেট সদর পশ্চিমের পানির অবস্থা তুলে দেওয়ার জন্য। আসলে পানি কমে গেছে, আর সেই সুবাদে পড়ন্ত বিকেলের এই সুন্দর সময়ের একটি ভিডিও। এখানে জাল দিয়ে অনেকেই মাছ ধরছেন। এই যে বাচ্চারা দেখেন কিভাবে মাছ ধরতেছে, এটা একটা চমৎকার দৃশ্য। হ্যাঁ, হ্যালো বর্দা, বর্দারে মাতাইরা, বর্দা কিচ্ছু কও। ও বর্দারে দেখাইছি। রেদওয়ান ভাই, ও বর্দা আছইন। রুহেল সিটি, আমরাও মুরব্বী হলে মানুষ একদিন আমাদের নিয়েও হাসি করবে। হ্যাঁ, যাই হোক, এটা হইলো গিয়া আসলে ভালোবাসার উপরে নির্ভর করে, যার যার মেজাজের উপরে নির্ভর করে। খালি মুরব্বি অইলে করবো নি বা? না, এটা হইলো কি, মানুষর যে আনন্দ বা মানুষর মিজাজ যেটা আছে, মানুষর ভালোবাসা পাইতে অইলে তার মিজাজটা থাকতে অইবো হালকা পাতলা। হ্যাঁ, হালকা পাতলা মন আছে, এর লাগি আমরা হালকা পাতলা মানুষর লগে আমরা মজা করছি। চাচা, কষ্ট পাইছো নি বা? না বা। জীবনে পাইছো না তো? না, না। চাচার লগে একটা সেলফি লইলেই। কিতা লাগি অসহায় চাচা? অসহায় কিতা লাগি তুমি? কুনুতার লাগি অসহায় নায়। কিতা লাগি? দাদি লাগি। হ্যাঁ? খালি দাদি লাগি। ইতা কিতা মাতইন বেটা? না বেটা। ও যে তোমার নাতিন ইতা করলিন তোমার। জীবনে। ইতা করলিন নাতিন নি তোমার? কিতার লাগি কষ্ট হত? কিতার লাগি? আমরা তো দাদি আছইন দরকার। দাদি মারা গেছইন নি? কতদিন আগে? অনেক আগে। এই, ওয়া, ওয়া। এই, দাঁড়া, পাইছি, পাইছি, পাইছি। এই, I, I, বড়দা, আমি ভালা আছি। ছোটদা। বড়দা কিতা কয়, ভালা লাগে নি তোমার? বড়দা কইরা বড়দা লগে আছইন আজকে, লাগে আজকে ভালা শর্ট চলে। কোনো সমস্যা নাই। হয়, হয়। চালাই দেউক্কা। হ্যাঁ, বড়দা আছইন, আপনারা বড়দার প্রতি একটু খেয়াল রাখবা। ও বুঝছো, আমার দাদা ভাই আইও। যা কররা। সেলিব্রিটি তুমি, সেলিব্রিটি। একটা, একটা, একটা। একটা, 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 ঠিক আছে। One, one. একটা, একটা। আপনারা হইলে করবা না, এখানে মাঝে একটা গান আরম্ভ হইব আমার ভাইর কাছ থেকে। একটা মাত্র একটা। দেখা যাক। পুরানা গান ওটা। চলক, চলক। বেড়া, বেড়া, এই, এই, এই। কাবিলা লাগে, কাবিলা। রাস্তা দিলাও গাড়ির। মনের দুঃখ করে। যেটা ভালা লাগে ওটা কও। ঠিক আছে। আর আছে নি? বিয়া করলিছো নি? বিয়া? শেষ নি? করতায় নি আর? নাই। তোমার নৌকি ব্যাটারি বিন্দাই ভাই। নৌকি, নৌকি। আন্দাই, আন্দাই। কে আন্দাই নি? আন্দাই নি, আন্দাই নি। আর আছে, কথা আছে। আচ্ছা, এখন দো কিতা দেবায়? নাম কিতা, নাম কিতা? নাম গো। গেদাউল হক। গেদাউল হক নি? বাহ, দারুণ নাম, দারুণ নাম। গান গাইতে পারো নি? গাইছি না নি? ও গাইছি না নি? ও গাইছি না নি? শোনো। আচ্ছা, টাটা, টাটা দিলাও সবে, টাটা দিলাও। দুই হাত, দুই হাত টাটা। টাটা। ওকে, কয়েস, ও কয়েস। কয়েস, ওকে। ও good bye. Good bye, good bye. Good bye. Good bye, good bye. কই, বাদে কইব। টাকা, টাকা। কই, বাদে কইব। ওই, ও বাঘ পাইতায় তুমি, ও বেটা কইয়া দিরা। ওই, ওই, ও বর্দারে কও, বর্দা। বর্দা, বর্দা। বর্দা, বর্দা। ও বর্দারে ধরো। ওকে। যাই হোক, আমরা অনেক মজা করেছি, অনেক মজার মানুষ আছেন এই এলাকায়। সিলেটের ম্যাগাজিন, ইউটিউবও। আপনারা দেখেন যে বর্দাকে ঘিরে অনেক মানুষ এখানে অংশগ্রহণ করছেন। বর্দা আজকে পপুলার। আমরা এখানে অনেক মজা করেছি। আমরা একটু সামনে যাব। এই পড়ন্ত বিকেলে এদিকে অনেকেই ঘুরতে আসেন, চাইলে আপনারাও কিন্তু আসতে পারেন। খুবই সুন্দর একটি জায়গা এবং চমৎকার পরিবেশের মধ্যে এই রাস্তাটি রয়েছে। এটা সিলেটের, সিলেট সদর পশ্চিমের। এটা কইতে আনিবা তোমরা, কৌশাই। হ্যাঁ? ওকে, ইনশাল্লাহ। তো যাই হোক, আমরা সিলেট সদর পশ্চিমে আছি। পশ্চিমের দিক থেকে একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। আপনারা মাঝে, হ্যাঁ? কিতা করবা, এক লগে নু হকল বায় করা যায় না। তুমি খুব রাগ করো, হ্যাঁ? 2020-ও যে আইছলাম, তোমারে পাইলাম না, তুমি আছলায়। এই সময় পাইছি না তোমারে, হ্যাঁ? বাবা, আজমল ভাই, ও ভাই, কিতা না কিতা? ও, তা আটো, আমরা ভাই আইরাম। ওকে। সিলেটের ম্যাগাজিন মারো। ইউটিউবে সাবস্ক্রাইব করলে। আছে কিন্তু হালকা হালকা video, funny video আছে। না, ইদানিং সপ্তাহ ফানি পাইবা, ঠিক আছে। যাই হোক, চাচা, যাই কি, ইবার দেখা অইবো না তোমার লগে, হ্যাঁ? ও যাইও না, যাইও না, বন্ধু রে, আমারে ছাড়িয়া। কও তো বেটা, দূর। ও, যাও। হয়, দেখা অইবো না, ঘুরি আইরাম, যাও। বাড়ি তোমার বাড়ি, বন্ধুর বাড়ি ওখানো। যাই হোক, আসলে এই জায়গাতে আমি মনে করি যে আরেকটু সামনে একটি ব্রিজ আছে, সেখানে বসার কিছু জায়গা করলে হয়তো পর্যটক বা অনেক সময় বিকেলবেলায় এই এলাকার মানুষ এদিকে সময় পার করতে পারবেন। এখানের জন্য একটি বরাদ্দর প্রয়োজন আছে বলে আমি মনে করি। তবে এটা চাইলে এই ইউনিয়নের চেয়ারম্যান হিরণ মিয়া করতে পারেন, কারণ এই জিনিসগুলো বা এই জায়গাগুলো আমাদের অনেক পছন্দের, অনেক পছন্দের। আমরা যখন বিকেলে ফ্রি থাকি অথবা শুক্রবারে বাচ্চাদের নিয়ে, পরিবারের সদস্যদের নিয়েও কিন্তু এদিকে কিছু সময় ঘোরা যায়, কারণ প্রাকৃতিক সৌন্দর্য বা প্রাকৃতিক পরিবেশ, বাস্তব যে দৃশ্যগুলো কিন্তু মানুষকে শারীরিকভাবে সুস্থ রাখে, আর সুস্থ রাখতে হলে কিন্তু এগুলো প্রয়োজন। বৈশাখের ধান, এটা দীর্ঘ খালা হলো একটু, বৈশাখের ধান অনেকের নষ্ট হয়ে গেছে। চাচা, ধান নষ্ট হয়ে গেছে নি? নষ্ট হয়েছে নি ধান? নষ্ট হয়ে গেছে না নি? হয়, অনেকের কষ্ট করে ধান রোপণ করেছিলেন, কিন্তু পানির জন্য অনেক ধান নষ্ট হয়ে যাচ্ছে। এই যে দেখেন, এই পড়ন্ত বিকেল, সন্ধ্যার আগ মুহূর্তে চমৎকার একটি জায়গা, খুব সুন্দর পরিবেশ। আপনারা সিলেট থেকে আসতে পারেন, সিলেট থেকে আসতে আপনাদের 20 মিনিট লাগবে যদি মোটরসাইকেলে আসেন। লামাকাজি পূর্ব পাড়, পূর্ব পাড় থেকে হাতের ডান দিকে রাস্তাটি একদম ঢুকে আপনি যেতে পারবেন বাধারঘাট হয়ে আবার সিলেট। সময় পার করে মাছ আছে নি? নাই নি? এই যে অনেক মাছ ধরছেন, এটা হচ্ছে জিলকার হাওর, জিলকার বাবাজির হাওর কইল অনেকে। এটা পেশা করার না, এমনি বসে। মাছ আছে নি? মাছ, মাছ আছে নি? নাই। বামাস আছে নি? বামাস? মাছও নাই, বামাসও নাই। দেখো না কত সুন্দর। ওটা আসলে বড় জায়গা করলে তো ভালো হইতো। মাঝে মাঝে এটা চেয়ারম্যান যখন বরাদ্দ এটা করুক। দেখো না কত সুন্দর বাতাস রে ভাই, আইন যদি গোত্র লাগাইতে পারতাই একবার তা। বর্দা, কিলা লাগে আজকে? বর্দারে কোনটা কও তো? ও বর্দা, রাস্তার নু সাইড নিছে কি পানি এটা লাইয়া? ও দেখা, রাস্তা ভাঙ্গিয়া গেছে কি? ও তো সাইড রাস্তা তো ভাঙ্গিয়া যাইব কি? দুইও সাইড তো গেছে কি রে বউ? বর্দা, এটা তো তোমার হতা জল লাগবো, গাডুয়াল দিয়া বা ব্লক দিয়া করতে হইব রাস্তা। ও দুর্গা, দুইও সাইডের রাস্তা গেছে কি? হ্যাঁ, যে সুন্দর জায়গা ভাই, হ্যাঁ, ভেরি গুড জায়গা, হ্যাঁ। ওটা কও চাই ইংলিশে কিছু। Very good, fine. হ্যাঁ, বিকালে আইলে হলে আরাম পাইন, ঠিক আছে। বর্দা সুন্দর মিলাইলিছো দেখা যায়। তুমি তো বাসা রাখছো পুরা। আসলে অনেক চমৎকার একটি জায়গা। আপনারা যারা আছেন একটু শেয়ার করেন। আজকে আমরা করে এখানে। এই যে দেখেন হাওরের মাছ বা হাওরের রাস্তাঘাট কত সুন্দর। ওহ, চমৎকার জায়গা রে বউ। ইবাদি মানুষ বওয়ার লাগি আরো কিছু সুন্দর করা দরকার। আর কারেন্টর খুঁটা এখন পড়লে বিদ্যুৎ নি, মনো রাখো। মনো রাখো। এই বাতাস দের। ওবা, কিতা অইছে এই পানিত কেনে? মাছ উঠের নি মাছ? দেশি না বিদেশি? আছে নি মাছ ইবার পানিত? পানি বুলে বাড়ছে আজকে, আছে নি? বাড়ছে না নি আজকে? হ্যাঁ। এই যে হাওর অঞ্চলে তারা ভেল ধরছেন, এখানে মাছ ধরেন এখান দিয়ে। তো খুবই চমৎকার একটি মুহূর্ত। এই পড়ন্ত বিকেলে আমরা আপনাদের কাছে নিয়ে আসছি হাওর অঞ্চল, জিলকার হাওর। এটা সিলেট সদরের খালপাড় হয়ে যেটা বাদাঘাটের রাস্তা আছে, সেই রাস্তায়। একদিন বিকেলে এসে ঘুরে যেতে পারেন। অনেকে আছে, আসছেন, অনেক জায়গা থেকে আসে, ঘুরছেন এবং দেখছেন। হয়, উবাও। ইনো কিতা গান উন চলের নি? আচ্ছা, আচ্ছা, পানি বুলে বাড়ছে। আচ্ছা, আচ্ছা। কিতা বা? ভালা আছো? হয়। অনেক সুন্দর একটি রাস্তার মধ্য দিয়ে। কিতা বা, আইবা কিতা তুমরা? দেখাত নি, দেখাত। একটু বড়দার লগে আনছি বলে, একটু বড়দা মিলাইলাম। বড়দার লগে আপনারা সবে পরিচয় অইবা। আমরা, বড়দা আমার ছোট ভাই খায়রুল ইসলাম। বড়দারে ভালা অইলে চিনা রাখইন, মুখখান দেখো বড়দা। ঠিক আছে বড়দা, ঠিক আছে। ইবার আমরা বড়দা হয়, হয়। তো যাই হোক, আমরা আছি এখন, দেখো, গাঁও গাড়ি উড়ি লইয়া আইছইন অনেক। ইনো অনেক মানুষ ঘুরাত আইন। এখন তো আঞ্জা অই যার লাগি কিছু কমি গেছে। আঞ্জার আগে আইলে মোটামুটি 4টা থাকি শুরু অই যায়, 4, 5টা, 6টা, 1 ঘন্টা, 1.5 ঘন্টা। ও তো বড়দা কিতা? ও বড়দা, ই কিতা করইন? কিতা কররে আরে তুমি? ও তো বড়দা, কি কাম করে রে বেটায়? যাই হোক, জালার জালা। চাচা, মাছ কিতা আছে নি রে বউ? নাই নি বেটা, চাচির বইতো না রে পাতলা আজকে। ইয়া আল্লাহ, চাচিরে কিতা বুঝলি ভাই রে, তুমি কি আমার? যাই হোক, নেটওয়ার্কে একটু প্রবলেম করের, আর যেহেতু অন্ধকার অই যায়, খুব সুন্দর মাটি, মাটি কিতা ভাই, আর মাটি ফালাই লইছে না কিতা? মাটি কান্দা ফালাইছে। ও তো ফালা উড়া। না, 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 ইয়া গরু, হ্যাঁ? ইয়া গরু, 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 গরু। যাই হোক, ও দৌকা যে সুন্দর হাওর, ঠিক আছে, জিলকার হাওর, জিলকার হাওর। কোনটাই বয়ানি লাগি বলে জিলকার হাওর যে। ইয়া মালিক, যে সুন্দর বাতাস, ঠান্ডা বাতাস। যাই হোক, যারা আছইন লগে সাবস্ক্রাইব করুক্কা, বেল আইকনো টিপ দিয়া রাখুক্কা, আর বাস্তব ভিডিওগুলো উপভোগ করুক্কা। আওয়াজ চাইলে আপনে যাইতা পারবা বাদাঘাট অইয়া সিলেট, অথবা বাদাঘাট থাকি আপনে ও রাস্তা বায় হামাইতা পারবা। ইনো কিতা বা, কিতা পিকনিক চলের নি? আমরা টিকটক কররাম। ও মাই গো মাই, টিকটকর পার্টি নি তুমরা? জি, জি। ইয়া মালিক। সব টিকটকার। সব নি? আপনারা আইছো, সেলিব্রিটি, সেলিব্রিটি। জি। আচ্ছা, আচ্ছা, টিকটক তুমিও নি? গাড়ি খান সাইড করো বাবু। বড়দা? ও কোস্টার এখানে। ও লাইভ চলের। এ কেমন মানুষ আনতে? হাওরর নাম অইলো গিয়া জিলকার হাওর। তো সব সময় এখানে মানুষ আছে, আয় টিকটক করবা লাগি, বেড়াইবা লাগি। তো এখানে নৌকাও আছে, নৌকাও পাওয়া যায়। আসরর বাদে আইলে নৌকা দি বেড়ানি যায়। তো আবার রোডও নিয়ে আসে। তো আমরাও এখানে মাঝে টিকটক করবা লাগি আইছি। তো আমরাও টিকটক করি। তো আপনাকে অনেক ধন্যবাদ, আপনি যে আইছেন আমরারে এই হাওরটা দেখার। তো আপনাকে অনেক অনেক ধন্যবাদ। যাই হোক, TikTok group, TikTok party, TikTok celebrity, তারাও ওইখানে আইছইন, তার মানে বুঝরা এই জায়গাটা খুব পরিচিত। জি, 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 জি। তো আপনারা আউকা, হাওর অঞ্চলর বাতাস খাউকা, শরীর ভালা রাখউকা, স্বাস্থ্যর লাগি ভালা ইতা। জি, জি, জি। প্রাকৃতিক পরিবেশ, সুন্দর বাতাস খাওয়া, সুন্দর পরিবেশ দেখা স্বাস্থ্যর লাগি উপকারী। তো আমরা আজকের এই ওষুধটা দিছি সিলেটর লামাকাজি পুবপাড় থাকি ডাইনেদি হামাইয়া বাদাঘাট যাওয়া যায় যে রাস্তা, বাইপাস রাস্তা, ও রাস্তা বাদি আইলে এই মোটামুটি জিলকার বাবাজির হাওর পাইলিবা। আর জিলকার বাবাজির হাওর দিয়া, জিলকার বাবাজির হাওর দেখিয়া আপনারা শান্তি মতো যাইতা পারবা, হাওয়া বাতাস সবটা খাইয়া। আর ইনোর হাওয়া বাতাস খাইলে 2-3 দিনর মাঝে তুমার ভাত খাওয়া লাগতো নায়, কারণ ও কারণে শারীরিক স্বাস্থ্য ভালা থাকবো, ঠিক আছে না নি? তো আমরা চাই ওখানো, ইটা তো ইউনিয়ন চেয়ারম্যানর এলাকা পড়ি গেছে না নি? হরন বাজাই, অনে টিকটক পার্টি আছে, অইন। ওরম বাজে আছে টিকটক পার্টি কেন আছে? 7 নং বগলাগা ইউনিয়নর অইলেও যে ব্রিজর কান্দাত অথবা যদি কিছু বওয়ার জাগা উগা করা হয়, মোটামুটি পর্যটক অকল আরো বাড়বা। আর এর মাঝে নৌকা পাওয়া যায়, বিকালে আইলে, দুপুরে আইলে নৌকা দি ঘুরতে পারবা আওরে দিয়া। এখানে ফটো তুললে খুব সুন্দর সিনারি হয়। আইলে সিনারি দি সুন্দর করে ফটো তুলতে পারবা, ঘুরে আইতে পারবা, বাতাস খাই আইতে পারবা। তুমিও টিকটক করো নি? জি অয়, আমি আস্তে আস্তে তার লগে আই। আমি সব সময় সারা টিকটক পার্টি কেন? ও যে ওখানে নৌকা উকা কইতে। ও, উবা গেছে কি নানি? হয়, নৌকা উকা মিলেই কেন আইলে ঘুরতা পারবা, হাওয়া খাইতা পারবা, বাতাস খাইতা পারবা। ব্রিজ একটা আছে নি? যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থাকি। হ্যালো, বর্দা, বর্দা আছো? এনে অসুবিধা নাই। বর্দা গেছইন না ফালাইয়া, বর্দা, ইয়া যারা বর্দার খানির রুচি কমি গেছে, লাই পেটটা আটি গেছে বর্দার। বুঝলেন নি? ও হইলো সমস্যা। তা ও দৌকা খুব সুন্দর জায়গা। আসলে সন্ধ্যা অই যার, আমরা শেষ করিলিমু, বেশি দেখাইতাম না আর। তবে ভালা লাগে। হয়। আর মাথা যাইতে হয় না, ব্রিজো গেলে ওই বার যাওয়া লাগতো না। হয়। ভাই সাহেব, কিলা লাগে ই এলাকা? ভাই, খুব ভালা লাগে, বুঝছেন নি? আপনি কোন গাঁও থেকে আইছেন? আমি ও তো কান্দা কাছড়া থেকে আইছি আর কি, দেখার লাগি। কান্দাত নি আপনার গাঁও? হয়। এ তো মাঝে মাঝে ঘুরেন মনে হয়। মাঝে মাঝে ঘুরানি যায়। ও বা, দেখিয়া যাও তো আমরা রে। সবচেয়ে বড় কথা হইলো কি, প্রাকৃতিক বাতাস খাওয়া যায়। আর জিলকারা ওর এটার কথায় আছে, জিলকার বাবাজি বলে এখানে আছে। ওর লাগি সবাই মাঝে মধ্যে আয়। মানে এলাকার মানুষ আয় না বাইরের মানুষ আয়? বাইরের মানুষ আয়, তবে আরোটা জিনিস হইলে ভালো হইতো। যদি কেউ উদ্যোগ নিত, পর্যটক অকলর লাগি কিছু বসার জায়গা থাকতো। ও তো ব্রিজের পাশে করা গেল না বা বড়িয়া একটু। ও যে ব্লক দেওয়া আছে না? যদি আমরার চেয়ারম্যান সাহেব আছইন, দুইবারের চেয়ারম্যান, তাইন যদি উদ্যোগ নেন, আশা করি এটা সম্ভব। সুন্দর একটা জায়গা হইব। সুন্দর একটা জায়গা হইব। আর তাইনর বর্দা, এরাই কইবা, গুছা করলাম নাকি? নামে একটা ফলক যদি হয়, আরো ভালা, স্মৃতি হিসাবে থাকলো। চেয়ারম্যান না, এই জায়গাটা যদি পরিচিতি করিয়া দিতে পারেন, তো এটা থাকলো। ঠিক আছে। কিন্তু একটা বরাদ্দ দরকার আছে। এরপরে তাইনর পার্শ্ববর্তী এলাকা। বুঝছি, চেয়ারম্যান সাহেবর। চেয়ারম্যান সাহেব। ও, চেয়ারম্যান সাহেব বাড়ির রাস্তা আইয়া তাওয়া লাগে। হয়, হয়, হয়। ঠিক আছে। তো বর্দা যাইরা গেবা কিতা লাগি বা বুঝলাম না। অবা ভাই সাহেব, কোনটা কও তুই কেন? কোনটা কও? হ্যাঁ, তুমি তো বর্দার মানুষ, সুরদা। এখানে তো কওয়ার কিতা আছে, এখানে তো নিজর এলাকা। হ্যাঁ। বিশেষ করে এখানে প্রায় আই। হ্যাঁ। আইলে তো ভালা লাগে। আরো যারা আমরার সিলেটর মানুষ আছইন, যদি এখানে আও, ফ্রি টাইমে আইয়া এনজয় করা যাইব, অনেক ভালা লাগে। তবে আরেকটা জিনিস ভাই, সাগর ভাই, মনে হইছে, আমরা মনে হয় গত 2 বছর আগে আমরা ইনো টুফা খাইছিলাম। ও, টুফা খাইছি, চেয়ারম্যান সাহেব সহ। হয়। হ্যাঁ। ও, ব্রিজের আমার এখন মনে হইছে, খুব ভালা লাগছে। হয়। খুব ভালা লাগছে। তো বুঝছি। এগুলা সকলটা মিলে আমরা চেয়ারম্যান গেছে আবদার, আমরা ইউনিয়নের ওখান থেকে একটা কোনটা করতা। গেছে একটা সুন্দর পরিবেশ যদি সৃষ্টি করিয়া যান, হ্যাঁ। তাইনর নাম সবাই মনে রাখবো। আর মানুষে এটা বইলে এটা শান্তি পাইবো আইয়া। শান্তি পাওয়ার তো সওয়াব। হয়, যাই হোক, আসলে মানুষের শারীরিক স্বাস্থ্য ভালা রাখার লাগি আসলে সুন্দর পরিবেশর জায়গার দরকার। আর সুন্দর জায়গা এখানে একটা, এই এলাকার লাগি এই জায়গাটা খুবই সুন্দর আছে। ভাই সাহেব, কোন থেকে আইছইন? আপনি টিকটক নি না টিকটক ছাড়া? টিকটক ছাড়া নি? আচ্ছা, আচ্ছা, কিলা লাগে এখান? অনেক ভালো লাগে। এর আগে জীবনে কতদিন আইছলা নি? প্রায় সময় আসি। প্রায় সময় আইন নি? এই দুইবার আইছি এখন। সকালে একবার আইছিলাম, এখন একবার আইছি। ও, মানে সারাদিনও খালি ওয়াই আওয়ার থাকইন? না, আমি ঘুরাই। ভালা লাগে। এখানে যদি আরো বওয়ার ওয়ার জায়গা হইতে কিতা হইতো? আরো সুন্দর লাগবে। ভালা লাগবো। আচ্ছা, যাই হোক। ও ভাই সাহেব, আপনার বাড়ি কোন দেশো? ও ভাই সাহেব, ও ভাই। ও আনি। তো ইবার কিতা মানুষ উনুষ আইন নি, বারা মানুষ উনুষ? প্রত্যেক দিন ইনো বারা মানুষ আইন। মানে ঘুরাত আইন নি? দেখার লাগি? দেখার লাগি মানুষ আইন। আসলে দেখার জায়গাও তো এটা। এই যে কয়দিন আগে যে বন্যা হয়েছিল, বন্যার সময় তো মানে দুই দিকে পানি আছিল, খুব বেশি পানি আছিল। তো আসলে দেখার মতো এটা পরিবেশ আছে। এখন পরিবেশ নাই নি? এখন পরিবেশ ভালো আছে, মানে আগে একটু সুন্দর লাগছে। আরো সুন্দর লাগছে। এখন আরো, মানে এর চেয়ে আরো সুন্দর লাগছে। এখনো তো সুন্দর লাগে। আমার ক্যামেরা যারা দেখরা এরা তো কইতা পারবা কিলা লাগে। ফাটি যার, বুঝা যার ক্যামেরা সুন্দরে। কারণ দুইও সাইডে দি পানি, এরপরে হইলে কচুরি ফেনা, মানে ফেনা, জার্মানি ফেনা। তোমরা, হ্যাঁ। তোমরা ছবি ছাড়া পরে তো হুসাইন ভাই আর তোমার ছবি ছাড়া পরে লাইক 1 মিনিটের ভিতরে হইছে 71। মাশাআল্লাহ, মাশাআল্লাহ। ছবি আমরা ছাড়িও দিছইন এর মাঝে। ইয়া মালিক, তো ভালা রে বা। ঠিক আছে, thank you. তো যাই হোক, হ্যাঁ? গরিবের মিঠাম। গরিবের মিঠাম ওই কিতা? ওই কিশোরগঞ্জের আর কি। ও, হৌ জাগার লাখান। হৌ জাগার লাখান। হয়, হৌ জাগার লাখান লাগে। এইটারে কিছুটা আরো, এই জাগাটারে আরো কিছু একটু যেটা কইলা, ওটা কিছু বওয়ার জাগা উগা করলে সুন্দর। মোটামুটি সুন্দর অইছে। আইও, সামনে যাই গিয়া আমরা একটু। তো আপনারা লগে থাকউক্কা, আর আমরার ই পশ্চিম সিলেটর মাঝে, মানে সদর পশ্চিমর মাঝে বওয়ার বা ঘুরার জাগা নাই। অউ সাইডে অউ জাগাটা করিলে মনে হয় ই এলাকার মানুষ সময় কাটাইতা পারবা। অয়। আর সিলেটর মানুষও আইয়া আনন্দ করতা পারবা। সব সময় তো ই রাস্তাটা ওলা ফ্রি থাকে। অউ যে সবচেয়ে বড় কথা অইলো কি, হ্যাঁ। আমরার সদরের এক আসনের পররাষ্ট্রমন্ত্রী মহোদয়ের এলাকা। যদি চেয়ারম্যান সাহেব একটু উদ্যোগ নেন, আর মন্ত্রী মহোদয়রে যদি কইন, অবগত করইন। হ্যাঁ, তাইলে আমার মনে হয় ইটা কুনু ব্যাপারও না। আমার মনে হয় অউ যে ব্রিজ আছে না, অউ ব্রিজ থাকি ওবায় একটু মানে অউ যে রেলিং দিয়া, সুন্দর রেলিং দিয়া, অউ যে নৌকার বাদি আনিয়া অনো আনিলে অনো বওয়ার জাগা করা যাইতো, হয়। অউ সাইডেও করা যাইতো, ঠিক আছে না? হ্যাঁ। মানুষ একটু সময় পার করলো, কিতা কও? আইন নি বাইরর মানুষ নি শুনো। যখন সময় দেয়, বিকাল 4টা থাকি না 3টা থাকি? আসর আজান পর থাকি আইন। আইন না নি? জি। বাইরর মানুষ ঘুরাত আইন না নি? জি। টিপ মারো তো তুমি ডেইলি। জি। অউ দেউক্কা তারা টিপ মারইন ইকানো, এমনে টমটমও পাওয়া যায়, আপনারা চাইলে টমটমে আইতা। কত ভাড়া লাগাইতা ইতা ইকান পর্যন্ত? ইকানো 20 টেকা করি একজন। একজন আওয়া 20 টেকা। গাড়ির 20 টেকা। যাতায়াত ব্যবস্থা খুব ভালা। যাতায়াত ব্যবস্থা আছে, টমটম আছে, আপনারা ইন থাকি যদি আইন, তে টমটমে আইতা পারবা, আইয়া ঘুরি ঘুরি যাইতা পারবা। আইতে লাগবো 20 টেকা। আজকে প্যাসেঞ্জার আছইন, তারা খানা উনা লই আইছইন। খানা উনা লই আইছইন নি? তারা নাস্তা। ও দেউক্কা ঘুরাত আইছইন প্যাসেঞ্জার, ও দেউক্কা। আগামী, হ্যাঁ, দেখা নি? সিজনে নৌকা টৌকা দেওয়া অইবো, হয়। ভ্রমণ করার লাগি। নৌকা অইবো নি? অইবো, অইবো। ইনশাআল্লাহ। ইকানো আসলে সুন্দর একটা জায়গা। ইকানো আমরা চাই চেয়ারম্যানর মাধ্যমে যদি একটা বরাদ্দ দিয়া একটু সুন্দর করি বওয়ার জাগা করা হয়, মানে অউ যে ছাউনি যে একটা রাখো, ছাউনির লাখান, তখন বৃষ্টি উষ্টি আইলে ইনো বইয়া মাইনষে আরো কিছু সময় কাটাইতা পারবা। ঠিক আছে না? তো অনেক পর্যটক লাগি যায় কি? তো অনো একটা ছাউনি দিলাইলে, অউ সাইডে একটা, অউ সাইডে একটা, আর মাঝে মাঝে একটু ওখান থাকিও গাছ পর্যন্ত যদি ওবায় একটা গাছ টাছ লাগানি হয়, তাইলে সুন্দর একটা জাগা অইবো। সিলেটর পশ্চিম, সদরর পশ্চিম সিলেট, যেটা আসলে সিলেটর শেষ সীমানা, জিলকার হাওর, জিলকার বাবাজির এলাকা। না কিতা? তো বেলা মাছ উঠইন নি? দেশি না বিদেশিটা? দেশিটা উঠইন নি? চাচার বাড়ি কিতা ওখানো নি? আপনার বাড়ি কুনানো? আমার বাড়ি তো বিশ্বনাথ। ইনো কেনে আইছইন আপনে? এমনি দেখাত আইছি রে বিশ্বনাথ। ফেকানিত আইছইন? জি। ও আচ্ছা, আচ্ছা, ঠিক আছে। তো যাই হোক, আসলে সন্ধ্যা অই গেছে তো, ই টাইমে অনেক যাইন গি, কারণ ইনো বওয়ার ব্যবস্থা ভালা নাই, লাগি একটু আগে ভাগে যাইন গি। না, সন্ধ্যা তা অইলেও ইটা তো ঝামেলা নাই। হয়। মানুষ আছে তো, সব সময় মানুষ থাকবো, রাইত, পুরা রাইতও থাকে ইনো কম বেশি। ঘুরাফিরা চলে। ওই তো লাইন জো আছে, কারেন্টর লাইন আছে, কিছু লাইটিংর ব্যবস্থা করলে আরো ভালা অইলো নে। তো ও তো বওয়ার জাগা অইলে সব তো অই যায় আর কি। হ্যাঁ। নানি? বলক কিতা ছুটি যায় না, ইটা কিতা? বালাইলে লাগাইলো না নি বা বলক? ওদি ছুটি পড়ি যায় না কিতা লাগে? দুই নম্বরে করিলছে মনে হয়, ইয়ে হয়। কিতা বা মাছ উঠইন নি? তোরা তোরা বলতে ইটা কি জাত মাছ? আর যে ও বড় মাছ উঠে না নি? বুলেও উঠে না নি? কি কিতা হওয়া? বড় মাছর মাঝে ওই যে অস্ট্রেলিয়া দেখা মাগুর ইতা নাই নি? কতদিন আগে আছিল? উঠছে নি? আচ্ছা, আচ্ছা। যাই হোক, খুবই সুন্দর জাগা। ইকানো একটা ব্রিজ আছে হাওরর মাঝখানো। ও ব্রিজও মোটামুটি অনেক আইয়া বইয়া সময় কাটাইন। আপনারা চাইলে আইতা পারেন। খুব সুন্দর জাগা। ও দেউক্কা। উফ, ফাটাফাটি লাগে রে বউ। জানানো করা, জানানো করা পানি বায় আটিয়া আইতাম কি? এরা নি? বর্দা গেলা কই আমার? বর্দা হওয়া গেছইন কিনা কিতা? কার খানি অনো? খানি? ডিসকভারি তো আইছইন না। জোহর ভাই, হেলাল ভাই, ইধারে। আমি কইলাম আমার লগে আইও। ওই প্লাস্টিকর নাও তো মাঝে মাঝে বুলে আয়, হাছা নি? হাছা নি? ও, তা নাওটা অইলে তো মানুষ আরো ঘুরাইবো আইয়া। ও তো নাও আছে, ঘুরাইতা পারবা আইয়া মাঝে মাঝে নৌকা লইয়া, আরো মাঝে দিয়া। বুঝছইন নি? হয়। তো যাই হোক, প্রিয় দর্শক, আমরা শেষ করে নিচ্ছি। আপনারা দেশ বিদেশে যে যেখানে আছেন, ভালো থাকেন, সুস্থ থাকেন, নিরাপদে থাকেন, আমাদের সাথে থাকেন, উপভোগ করেন বাস্তব ভিডিওগুলো। শফিকুন্নেসা, হাই রাফান ভাইয়া, রাফান ভাইয়া, শফিকুন্নেসা, অসংখ্য ধন্যবাদ। রাফান বিন আমির, thank you. এরপরে রাফান বিন, হাই। রাফান বিন, হ্যালো। আপনাদের সকলকে ধন্যবাদ, যারা কমেন্ট করছেন, অসংখ্য ধন্যবাদ। সাথে থাকুন আর এই সুন্দর জায়গাটা এসে আপনারা উপভোগ করুন। এটা সিলেট সদরের একদম পশ্চিমে রয়েছে, পশ্চিম সদর বলা হয়। পশ্চিম সদরের লামাকাজি যেটা আছে, এম এ খান সেতু, খান সেতু পার হওয়ার আগে হাতের ডান দিকে, সিলেট থেকে আসতে হাতের ডান দিকে, এবং এম এ খান সেতু পার হয়ে আসলে যদি পশ্চিম থেকে, সুনামগঞ্জ থেকে আসেন, তো হাতের বাম দিকে একটি রাস্তা আছে, যেটা সরাসরি বাধারঘাট যাওয়া যায়। সেখানে কিন্তু এই জায়গাটি, এখানে সুন্দর চমৎকার একটি জায়গা, হাওর অঞ্চলের মধ্য দিয়ে এই রাস্তাটি হয়েছে এবং চমৎকার পরিবেশ, সুন্দর পরিবেশে অনেকেই অনেক সময় এখানে এসে পার করেন। আমরা আজকের এই ভিডিওর মাধ্যমে আপনাদেরকে আমন্ত্রণ জানাবো, আপনারা আসেন, এসে আপনারাও আপনাদের সুন্দর এই জায়গাটি উপভোগ করেন। খবর দা, শেষ করিলাই না কিতা? হ্যাঁ? বড়া? ও বড়দা, শেষ করিলতাম নি? অয়, বড়দা ধর, ওগু ধর, আমার দেখাইলাম, শেষ করিলাই আমি। বড়দা, আমার বড়দা লগে আছইন আজকে, অসুবিধা নাই। বড়দা দেখো, কিলা লাগে। বড়দা। মাইক ভাল মারি দিব কোনবায়। ইয়ান কিতা আপনে চালাইন না কিতা? আপনে কিতা চালাইন না কিতা? তোমার বনি। কার গাড়ি কান? আইও লাগি গেছে 10 টেকা টিপ, 10 টেকা টিপ। অন্তা কি লামাকাজি লামাইতা কি অনো? ইয়ান আপনে চালাইন না কিতা? ওই বড়দা, তোমার হলে এনো আইলাম ওখানে। নাই, ইয়ান আমি আইছি না। কেন আইছো না? যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আজকের যে ভিডিওটি দিয়েছি, ও, আর টমটম এখানে কার? মোবাইল দিয়ে গেছে কিন্তু। পশ্চিম সদর, সিলেটের একদম সদরের শেষ সীমানা যেটা, আমরা সেখানে আছি। এবং এই পশ্চিম সদরের জন্য এই জায়গাটা খুবই সুন্দর একটি জায়গা। আপনারা যদি, 7 নম্বর বগলাগাঁও ইউনিয়নের চেয়ারম্যান মহোদয় যদি এই জায়গাটাকে কিছুটা উন্নতি করার চেষ্টা করেন, এখানে একটি ছাউনির মতো দিয়ে বসার জায়গা করেন, তাহলে আমার মনে হয় এখানে অনেক পর্যটকরা আসবে। আমরা যেটা বলেছি যে শারীরিক সুস্থতার জন্য মানুষের বিনোদন প্রয়োজন, ভালো পরিবেশ দেখার প্রয়োজন, ভালো পরিবেশে আসার প্রয়োজন। তো সেটা আমার মনে হয় এই সদরের পশ্চিমের মানুষের জন্য অনেক বড় একটি ভূমিকা রাখবে মানুষকে শারীরিক সুস্থ রাখতে। তা এটা আপনারা সবাই শেয়ার করে দায়িত্বশীলদের কাছে পৌঁছে দিবেন। আমরা সিলেটের নতুন একটি জায়গার অবস্থান আপনাদের কাছে তুলে দিয়েছি। আশা করছি আপনারা আপনাদের মতামত লিখবেন। এখানে অনেক আসেন বিভিন্ন জায়গা থেকে, যারা জানেন তারা আসেন, এখানে এসে ঘুরে যান, দেখে যান। দেখেছেন অনেকেই, আমিও পেয়েছি। আপনারা আরও দেখবেন, আমরা নেক্সট আর দুই একের মধ্যে আসার চেষ্টা করব। তো সবার সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সর্বশেষ আপনারা আমাদের বড়দা আহমদ আলী ভাই, আমাদের বড়দার জন্য আপনারা একটু দোয়া করবেন। ওনার মুখের রুচিটা একদম কমে গেছে, রুচিটা যেন ফিরে আসে, এই প্রত্যাশা আশা রাখলাম। আল্লাহ হাফিজ। কত সুন্দর রাস্তা। বড়দার মারছো না, আমি নু তোমার সাহার শেষ চল্লিশ নু বড়দা। বুঝছো, বুঝলে নি? ও, যা আছে, সব ওই। শেষ হইল বা? ওনার কোনো চয়েস আছে। এই গাড়ি কার বা? তোমার মোবাইল বেল তুই গেছি।